ความสุขของอาชีพค้าขายคือกิ๊บกะนี่ล่ะจ้า เลิกตลาดมากลับบ้านมากะมานั่งนับเงินเนาะค่ะ ลงทุนลงกำไรว่ามื้อนี้เฮาขายได้ส่ำใด กำไรเท่าใด ซุนเท่าใดเนาะ สำหรับกิ๊บกะถือว่าโอเคนะคะ พอได้กิน พอได้ใช้ พอได้ใช้หนี้ไปเนาะค่ะ การทำมาหากินกะมันกะอยู่ที่ความขยันแล้วกะแนวทางลู่ทางของเฮาเนาะค่ะ ว่าเฮาจะมุ่งหน้าไปทางใด ถ้าเกิดว่าเฮาเฮ็ดแล้วมันได้ดี เฮากะเฮ็ดต่อไป ถ้าเกิดว่ามันเฮ็ดได้บ่ดี กะต้องรีบหยุดแล้วกะหาแนวเฮ็ดใหม่เนาะค่ะ สำหรับกิ๊บ กิ๊บกะขายของกะถือว่าโอเคอยู่ นี่กะคือการขายของเฉพาะร้านน้ำเด้อค่ะ เพราะว่ากิ๊บกับแฟนกะคือบริหารไผบริหารมันเนาะค่ะ คนหนึ่งบริหารร้านน้ำ คนหนึ่งกะร้านลูกชิ้นนะคะ กิ๊บกะขายของกันมาแบบนี้ตลอดค่ะ บริหารไผบริหารมัน จะได้รู้ว่าทุนกำไรแต่ละร้านส่ำใดเนาะค่ะ ค่าแรงของแต่ละคนเท่าไหร่ กระเป๋ากิ๊บกะแบ่งเป็นสองกระเป๋า กะคือเพิ่นหาได้เพิ่นกะเก็บ กิ๊บหาได้กิ๊บกะเก็บ กิ๊บกับแฟนกะคือสองคนต่างคนต่างทำมาหากิน ตั้งหน้าตั้งตาเก็บเงินอย่างเดียวเลยค่ะ กิ๊บกับแฟนกะโชคดีที่นิสัยคล้ายๆ กันเนาะค่ะ ไม่ดื่มไม่กินไม่เที่ยวนะคะ ตั้งหน้าตั้งตาหาเงินเพื่อครอบครัวไปแบบนี้ล่ะค่ะ กิ๊บกับแฟนเฮ็ดแบบนี้มาตลอด หลังจากที่แยกกระเป๋ากันแบบนี้ กิ๊บกับแฟนกะบ่เคยมีปัญหากันเรื่องเงินเลยค่ะ ต่างคนต่างซ่อยกันแชร์เนาะค่ะ ค่าใช้จ่ายเฮากะแชร์กันนะคะ แล้วเฮากะบ่ได้คิดเล็กคิดน้อยค่ะ เพราะว่าทุกสิ่งทุกอย่างที่เฮาเฮ็ดไปกะเพื่อครอบครัว ในวันข้างหน้า เฮากะจะได้มีเงินเหลือกินเหลือเก็บเหลือใช้ บ่จำเป็นต้องร่ำรวยกะได้ค่ะ ขอแค่มีกินมีใช้แบบนี้ ถือว่าความเป็นอยู่ทุกมื้อนี้กะโอเคเลยค่ะ บางคนที่หาเงินได้หลาย กิ๊บกะดีใจนำเพิ่นเด้ค่ะ กิ๊บกะสะออนนำเพิ่น แต่บ่เคยอิจฉาเลยค่ะ เพราะว่าบางคนหาได้หลาย ค่าใช้จ่ายอาจสิหลายกว่าก็ได้ บางคนหาได้น้อย ค่าใช้จ่ายอาจสิบ่หลายก็ได้ค่ะ ทุกสิ่งทุกอย่างมันอยู่ที่การบริหารจัดการการใช้เงินเนาะค่ะ สำหรับครอบครัวกิ๊บกะถือว่าอยู่กินแบบนี้กะคือโอเคมากๆ เลยค่ะ